ตำบักหุ่ง ไก่อบโอ่ง ซื้อมาจากตลาดนัด ว้าว ส้มไข่ปลาพี่น้อง มา มีแต่แนวแซ่บๆ เอาให้มา เอาขามันนะลูกนะ เดี๋ยว เออ อย่าลืม มา แม่เอาขามันให้นะ เอาลูกนะ พ่อจ๋า จ๋า เฮ็ดหยัง พ่อมึงกล้อง อ่ะ มาพ่อ จ้า จ้า ไหน กินเลย กินเลย กินเลยค่ะ โอ้ เยี่ยม ผัดแจ่ว ผัดแจ่ว กินไก่ กินไก่ ไม่เอาหรอก เกรงใจ กินเลยค่ะ สวัสดีนะครับพี่น้องทุกคนครับผมนะ ส้มไข่ปลา ผู้ใดอยากได้ก็สั่งได้คือเก่านะพี่น้อง ข้าวเหนียวฮ้อนๆ ครับผม พ่อ จ้า พ่อรอบอ ปลา ส้มปลาขาว ส้มปลาขาวหน่อย ตุ้ยให้มึง โอ้ย บ่ได้เก็บพริกดิบมา ถ้าได้เป็นปานใดก็ สวัสดีนะลูก พี่หยอก มาจ้าพี่น้อง เอ้า ป้า คนบ่กินดิบก็เอาไปคั่วก่อน เอาไปลวน เอาไปลวน เอาไปคั่วใส่ไข่ก็ได้ พ่อ พ่อจ๋าแป้ง นี่กาแฟ กาแฟ กาแฟเนาะ สุดยอด กาแฟห้าพัน กินไก่ ปลาตำบักหุ่งนะ สุดยอดเลย แซ่บมาก พ่อ จ๋า เห็นมันแล้วๆ สิมันเป็นแล้วเด้อพี่น้อง มันก็อากาศช่วงนี้ อากาศหนาว มันก็อาจจะเป็นซ่าเนี่ย กินได้แล้วค่ะ เนี่ยไก่อันนี้เอาไปเฮ็ดน้ำยาข้าวปุ้นนี่คือยังสิแซ่บเนาะ แม่น เอาเฮ็ดเนาะ น้ำยากะทิอะ น้ำยา น้ำยาป่าเนี่ย น้ำยาป่นเนี่ย ตำนะ เขาว่าตำแท่งเนื้อปลามันเนี่ย แม่น ลองมึง ลองมึง ดัดแปลงไปเนาะพ่อเนาะ ดัดแปลงไป เพราะว่าถ้าไก่เหลือมันบ่ ขอบงาม ก็ยังถืออยู่ดีมากๆ ข่อยเฮ็ดหยัง พาไปเล่นหน้าบ้านมา บ่อยากมา มันหนาวเพิ่นว่า อยู่บ่ได้พี่น้อง 13 องศา แค่ 16 17 นี่ก็หนาวแล้ว อันนี้ 13 แล้วมื้อเช้าแทบสิบ่อยากลุกเลย หนาว เนาะ ถ้าติดลบหลายๆ นี่ หิมะตก ก็ยังสิดีเนาะ ต้องสร้างบ้านใหม่ หนาว เอ้ย ตำบักหุ่งแซ่บครับ เผ็ด อื้อหือ ต้องมีแนวผิงไฟในบ้าน บ่ต้องใช้อันนั้นก็ได้ ใช้ซุมื้อ มันมี แอร์ฮ้อน อิหยัง มีตู้ผิงเหรอ ตู้ทำความร้อนนะ คือยังไมโครเวฟอยู่ กินอยู่ในบ้านดิ บ่ต้องกลัว บ่ต้องเอามีฟืนมีหยังนะ แต่ก่อนมีปล่องฟืนปล่องหยังแม่นบ่ เพราะว่าซั่นควันมันเข้าบ้านบ่ บ่เด้อ มันดูดขึ้น อ๋อ โยนฟืนเข้าไป ควันมันเข้า บ่ ดีอะ ชอบอุดเอาในบ้านบ่ไหวดอก บ่ไหว ซ้ำลมควันเหรอ แม่นบ่ ฟืนก็บ่แม่นฟืนที่ ไม้คือจั่งบ้านเฮามันมีไม้จำพวก ไม้ของเขา ที่บ่ควันแหม แล้วมันก็ส่งกลิ่นหอมแหม มันมีไม้ของชนิดที่เผาของเขาเจ้าอยู่เด้ บ่แม่นปั๊มต้นไม้นำฮั้วนำหยังก็บ่มาเผาเด้ บ่แม่นเด้ เปิดเลย เขาเจ้าเปิดเพลงตอนมื้อนี้บุญ ว่าไม่ยิน มื้อนี้บุญบ้าน หมู่บ้านของแพรที่แพรอยู่เนี่ยพี่น้อง ไปออกกันตอนเช้า ไปออกแต่เพิ่นกางเต็นท์อยู่ แต่น้อยเราไปกางเต็นท์ซอยเพิ่นบ่ได้ซื่อ ไปเฮ็ดเวียกซอยเพิ่นบ่ได้ ยกหยังบ่ได้แล้ว กินน่องไก่ครับ ยอมไปซื้อขามากับข้าวลูก เนี่ยนี่ แม่ลอกหนังให้นะ แซ่บส้มไข่ปลา ใส่เสื้อปันกำนันหูนะ ข่อยไหม ปันพยาบาล ไปส่องเบิ่งเด้อ ผู้ใดมาหาอีป้า ผู้ใดมาหาอีป้า ส่อง ป้า เอาไว้เฮ็ดน้ำยา กินบ่หมดเอาไปเฮ็ดน้ำยาพี่น้อง ตำ ช่วงอบช่วงนี้มัน น้ำยาไก่ ก็ได้ว่าคือจังซี่จ้ะ รถ รถ รถไถ รถน้องแน่ๆ ว่ารถน้องแน่ ๆ รถน้องแน่ๆ รถมอไซค์ รถมอไซค์ รถใหญ่ รถของน้องแน่ๆ หมด ผู้ใดถามรถไผ รถน้องแน่ ๆ เอารถไปเบิ่ง รถเฮาบ่ รถน้องแน่ๆ บ่ ขับรถไปเบิ่ง ไปเบิ่ง รถผู้ใด รถน้องแน่ๆ ไหน ไหน โอ้ รถน้องแน่ๆ รถน้องแน่ๆ เดี๋ยวพ่อเห็นแล้วพ่อไปกินข้าวกันเด้อ จ้า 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 เพิ่นสิบอกว่า อันนี้ของน้องแน่ๆ อันนี้ของแม่จ๋า อันนี้ของพ่อจ๋า เพิ่นสิบอก แม่นบ่ ของแม่ ของแม่ ของพ่อ ของพ่อ อ๋อ อันนั้นของไผ ของแม่ ของแม่ ของพ่อก็คือของแม่ กินน้ำจุ่ม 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 ก็พ่อต้องให้แน่คนเดียว เฮ้ย เฮ้ย เนี่ย ค่ะ ตำบักหุ่งแซ่บมากพี่น้อง เผ็ด เผ็ดตลอดมาก แต่ว่าแพ้มาก แต่ว่าบ่ค่อยเผ็ดเท่าไหร่ มื้อนี้ไปส่งของ เราก็สิเลยไปซื้อนั่นให้ลุงใดนี่ พี่น้อง เนื้อ ส่งของแล้ว ไปก่อนพี่น้อง แซ่บครับ สวัสดีครับ เขาสิบ่ติด เขาเพิ่นติดเลย ถึง 2 ทุ่ม